지구상 놀라운 자연현상 탑3. 3위 오로라. 태양에서 방출된 입자들이 지구의 자기장과 충돌하여 만들어지는 신비로운 빛의 춤입니다. 주로 북극과 남극에서 볼 수 있으며 밤하늘을 화려하게 물들입니다. 2위 모래폭풍. 거대한 바람이 사막의 모래를 수십 킬로미터까지 이동시킵니다. 한 번 발생하면 하늘을 가릴 정도로 강력하다 보니 대서양을 넘어 아마존까지 이동한 사례도 있습니다. 1위 번개폭풍. 대기 중에 극심한 온도 차이가 만들어내는 강렬한 전기 현상입니다. 특히 베네수엘라의 카타툼보 번개는 연간 260일 이상 발생하며 가장 지속적인 번개 폭풍으로 알려져 있습니다.